蘇炳， 看𠊎迷魂沙！來見啊，蘇炳！ 壞了，田親王已經被他捉去，待𠊎趕遽轉去回報國王，見禮。 望見啊，天明啊，1000年啊！愛將七國將帥卿，將帥卿。文王啊，將臣啊，應天朝啊，等待開結後家應，後家應。 國王恭喜賀喜啊！ 喜從何來？ 吂經一出陣啊，田親王就正經分佢捉著了。 好啊！遽遽將佢帶上來。摎𠊎跪落去！𠊎堂堂田親王，仰會跪你？ 你在齊國係親王，到𠊎魏國，你就毋係親王。 且慢！賢姬，你齊國也敢會到碧城州，興兵攻打𠊎魏國，好該在，𠊎有能人將你鎖起，暫時將佢禁監。 來人啊！喲！將佢捉下去禁監。 哦！參見國王。 不用，你係何人啊？ 齊國下臣田明，為了魯王田忌冒犯天威，特來進上降書降禮，望大王仁慈赦免魯王回國，我國願年年進貢，歲歲來朝。 既然齊國願意投降，來，放田忌轉去。 且慢！國王，𠊎想不可簡單放了田忌，死罪赦免，生罪難饒，應該將佢打扮女人模樣，分佢行轉齊國，奠一下𫣆衛國个威嚴。 有理。刑官，摎𠊎傳令下去，將齊國田親王打扮女人之婢，正放佢出監。 遵命，待傳令。國王有令，將田親王打扮女人模樣，放佢出來。親王， 哎，恁見笑哦！ 哎，你遽走！ 行近，摎𠊎打點仔細。 𠊎等你。 孟堅，你還慶哦，當真係仙家門徒啊！ 正宰相爺，你就恁樣阿𧩣𠊎定定係？你係男人大丈夫無？ 係啊，𠊎係一國个宰相爺。 難道你毋記得打賭之事？ 哎呀，該係摎你開玩笑个啦。 真是豈有此理！請國王做主。 有理。正卿，你身為宰相，就應該照賭所行。來人啊！將鄭安平重打40。 哦！ 哎喲，哎喲，哎喲，還痛哦！哎呀，哎呀！哎喲，孟堅，你仰好恁樣做呢？ 𠊎仰好恁樣做？ 唉， 你分人打會痛，該你打人，你知痛無？ 𠊎哪兩時有打你呢？ 正宰相爺！放棄，現時𠊎心中惱，你有个騎馬來經過，馬太師就在邊上，打怪𠊎扮演風頭，你是大板就來打囉，父親盡量就見面啦，啊無。 哎呀，有影也無影，哎喲，下二擺啊，𠊎毋敢恁樣做了哪。 著啊，𫣆做官人就愛惜這个黎民百姓正著。 好啦，𠊎知，人講啊，冤仇可解不可結。 毋會啦，你分𠊎打40大板，𠊎啊毋會摎你計較咧。 哈哈哈哈哈哈哈！孟堅向前聽封。 在。 徵討齊國有功，賞千金，封你武營君，恢復大元帥，加封駙馬之位。 謝主隆恩。哈哈哈哈哈哈！ 報！啟稟駙馬，你吊个大圓牌，分一位仙眾打爛忒了！ 啊，當真有影，真是可恨！公主，你先帶了宮娥暫時退下。將軍，將該仙眾摎𠊎䌈了上來。 遵命。 啊，面前敢係師叔？ 你敢係孟堅？ 真是失禮，師叔請坐。啊，師叔，你無在山上，仰會來到此地？ 𠊎雲遊四大部洲，看著你衛國掛了大圓牌，不知係何人掛个啊？ 這係𠊎掛个。 你仰會恁大膽，敢掛大圓牌？ 師叔，因為𠊎捉著天親王來的。大家正會驚啊！ 恁仔也有理，但是你這下功力吂到，法術還毋罅，愛掛大圓牌，無恁簡單。 哦，那麼愛麼人啊？ 你尚毋記得摎你結拜个阿哥孫臏啊？ 這無錯啊！𠊎煞無想著，𠊎个阿哥孫臏，加𠊎12年个道行，法術高強，千變萬化。 佢若係來，你兄弟保你父王，該就安到宋國天下無敵。 感謝師叔摎𠊎指點，𠊎會命人搬請𠊎三哥來到此地，𠊎後堂必有齋宴，摎你奉敬。 不用，𠊎還有事情，請了。 多謝師叔奉送。啟奏父王，大圓牌分人打爛忒！ 啊！ 好該在，𠊎个師叔摎𠊎講，雲梦山水簾洞，𠊎个結拜阿哥孫臏，法術無邊，若係請佢到來，𫣆俚就做得身為宋國。 有理。該愛請麼儕去請啊？ 大家看來。這个珠海，得人大言啊，𠊎做駙馬。个雲夢山水連通，𠊎就燒該機器。啟奏國王，珠海朱大人，佢正有此才情，因為厥个嘴盡會講，吾哥啊，一定會聽厥个話。 朱欽， 在。 命你雲夢山水連通，去請孫臏到來。 啟稟國王，這本係麼人奏个？ 係𠊎駙馬奏个，講你嘴較會，喊你去。 國王啊，該係仙个子弟呢，𠊎係個平凡个做官人，哪有辦法去到該位啦？ 係哦，𠊎頭擺還細人呢，𠊎就有才調去个。莫講你係大人，還係做官人，嘴愛問啊！ 著啊，路到嘴項，愛問啊！ 國王啊，做得換別人去無啊？ 父王，佢若毋去，就摎佢全家斬死！ 唉，𠊎來去就𠊎來去！家丑燕秋間，馬鈴山下邊。問𠊎名摎姓，白口做大仙。想吾姆900日个災難，身體無好，佢喊𠊎前到水璉洞摘仙桃，每日食一隻仙桃就無病痛，食一隻就好一日。這下還有9日，跈𠊎來去摘仙桃。